มาหาไผครับ อีหล่ามาหาไผลูก มานำหาธิดาลาวบ่ลูก ฮะ พู้นธิดาลาวน้องแต่งตัวอยู่ วินาทีนางรำตัวจิ๋วบุกหลังเวที ขอถ่ายรูปกับธิดาลาว ทั้งๆ ที่ยังแต่งหน้าบ่ทันแล้ว เปลี่ยนชุดบ่ทันแล้ว ธิดาลาวกะลุกขึ้นมาถ่ายรูปกับเอฟซีแฟนคลับนางรำตัวจิ๋ว ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม บ่คิดบ่ฝันว่ามันจะมีบรรยากาศแบบนี้ให้พวกเฮาเห็น กะคิดว่างานนี้คงจะบ่มีผู้ใดฮู้จักธิดาลาวดอก เพราะเป็นงาน เขาเอิ้นว่า เป็นครั้งแรกที่น้องมาร่วมงานนี้เนาะ และเป็นงานค่อนข้างว่าเป็นงานยิ่งใหญ่ คนหลายจังหวัดหลายโรงเรียนมาโฮมโตกันอยู่นี่ แต่ว่าเรื่องราวมหัศจรรย์มันก็เกิดขึ้นได้ สำหรับเอฟซีแฟนคลับธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางต่างดงต่างแดน ขอทักทายสบายดีเอฟซีแฟนคลับมา ณ ที่นี่ด้วย ค่ำคืนที่ผ่านมาข้อยก็ได้เฮ็ดคลิปหนึ่งแล้วล่ะ เกี่ยวกับเอฟซีตัวจริง เอฟซีตัวจิ๋วเนาะ แต่ข้อยก็บ่ได้เห็นวิดีโอมา แต่ว่าหาก็เห็นวิดีโอ ป๊าด ท่านผู้ชม เป็นเด็กน้อยนักเรียนรุ่นราวคราวเดียวกันกับน้องธิดาลาว มาเป็นกลุ่มๆ มาเป็นหมู่ๆ กลุ่มนี้มีหกเจ็ดคนมาขอถ่ายรูปแล้วก็ผ่านไป กลุ่มที่สองก็ตามหลังมาติดๆ กลุ่มละหกเจ็ดคน กลุ่มละ 10 คน ป๊าดโธ่ อายุรุ่นราวคราวเดียวกัน อายุน้อยกว่าก็มี รุ่นเดียวกันก็มี นับตั้งแต่ 2 ขวบขึ้นไป 4-5 ขวบ ไปยืนเฮียงกันกับธิดาลาว แล้วก็เป็นเนื้อเดียวกันอ้อยต้อย เป็นตอนเดียวกันอ้อยต้อย สูงลื่นกันบ่เกินคืบ ท่านผู้ชม เอฟซีแฟนคลับ ล้วนแล้วแต่มีความฝัน ล้วนแล้วแต่มีความหวัง ล้วนแล้วแต่มีคนที่ประสบผลสำเร็จเป็นไอดอล และหนึ่งในนั้นก็คือน้องธิดาลาวนั่นเอง ซึ่งนางรำเหล่านี้ก็แต่งองค์ทรงเครื่องมาครบสำเร็จเสร็จสิ้นเนาะ สิทธิ์พีเคไปเห็น โอ้ กะสะออน ตั้งกล้องขึ้นมาว่าซั่นเด้ แล้วได้ยินเสียงแวบๆ คันบ่แม่นเสียงเอื้อยอ้าย ก็น่าจะเป็นเสียงแม่เจี๊ยบบอกว่า คือบ่มีคนมาขอถ่ายรูปนำซุมเฮาแนวนี้แน่เนาะ เป็นหยังคือไปขอถ่ายรูปแต่ธิดาลาว ไอ้เคก็ว่า เบิ่งหน้าซุมเจ้าแน่ เฒ่าปานนั้นพุ้น ก็จะมีคนมามักอยู่ติ ว่าซั่นเด้ โอ้ย ท่านผู้ชม เอฟซีแฟนคลับ เป็นตาสะออน บ่แม่นแต่กลุ่มเดียวเด้ กลุ่มนี้มาแล้วก็กลุ่มนี้ไป กลุ่มนั่นไปแล้วก็กลุ่มนี้มา สลับสับเปลี่ยนกัน ห้วย รวมๆ แล้วเกือบเป็นร้อยแล้วเมื่อคืนนี้ แล้วเขาฮู้จักธิดาลาวได้จั่งใด อันนี้คือคำถาม คำตอบก็คือ นั่นหมายความว่ากระแสความโด่งความดัง ความฮิตความฮอตของธิดาลาว ได้สอดแทรกไปในทุกกลุ่มทุกชนชั้น คนอยู่ในเมืองไทยแล้ว บ่ว่าจะเป็นผู้เฒ่า ผู้แก่ แพทย์หมอ โฮงจักรโฮงงาน แม้แต่เด็กน้อยนักเรียนก็ฮู้จักธิดาลาวแล้ว เฮ้ย ขนาดคลิปสั้นๆ ยังเห็นคนพลุกพล่านขนาดนี้ แล้วภาษาอีหยังพวกเจ้า เฮ้ย ถ้าหากว่าเป็นคลิปยาวนี่นะ ข้อยคิดว่าต้องมีแหละ อย่างน้อยก็สิทธิ์พีเค หรือพ่อภูศรีวิไลก็คงอาจจะโพสต์ลงช่องแดงยูทูบของตนเองในมื้อนี้แน่นอนท่านผู้ชมเอ้ย เห็นแบบนี้แล้วข้อยก็รู้สึกดีอกดีใจ รู้สึกขนหัวลุก บางคนก็ว่าธิดาลาวคันอยู่กับพ่อภูศรีวิไลก็ได้แต่ส่ำนั่นล่ะ อยู่ได้แต่ส่ำนี่แหละ บ่ขึ้นบ่เกินบ่โด่งบ่ดังกว่านี้ดอก อยู่หม่องนี่นะ ต้องอยู่หม่องโด่งหม่องดัง อยู่เวทีใหญ่กว่านี้ว่าซั่น แต่อันนี้แม่นหยัง อันนี้คือหลักฐานแล้วได๋ หลักฐานชัดเจนว่าธิดาลาวดังไปหน้าติ๊กๆ โดยมีเอฟซีแฟนคลับตัวน้อยๆ ก็ยังฮู้จักน้องธิดาลาว ให้ทุกคนไปชมคลิปสั้นๆ คลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย มาหาไผครับ อีหล่ามาหาไผลูก มานำหาธิดาลาวบ่ลูก ฮะ พู้นธิดาลาวน้องแต่งตัวอยู่ พู้นธิดาลาวแต่งตัวอยู่ พู้น เอ้ย ฟังหลายๆ วะ เอฟซีธิดาลาวอะ ปาด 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 โอ้ย เขาคือว่ามาขอถ่ายรูปเฮาสิแม่ โอ้ย เฒ่าบ่แฮงแล้ว ไปหาเคี้ยวหมากพุ้น โอ้ย ถ่ายรูปแม่บ่ลูก โอ้ย โอ้ย เขาบ่ฮู้จักซ้ำ แม่ใหญ่นี่คือไผนั่นนะ เอฟซีธิดาลาวมาขอถ่ายรูปครับ ตอนนี้กำลังจะแต่งตัวนะครับ เห็นกันแล้วหรือยัง เห็นกับตา ได้ยินกับหูแล้วหรือยัง ไอ้เคถามว่าสิมาหาไผ เขาก็บ่ตอบ เขาก็บ่ตอบ บางคนก็อาจจะบ่ฮู้ว่ามีธิดาลาว แต่ฮู้ว่าศิลปินคนนี้มาจากประเทศลาว กำลังโด่งกำลังดัง บางคนก็สิฮู้เดี๋ยวนี้ได้ บางคนก็ฮู้ แต่ว่าด้วยความอาย ด้วยความเขิน บ่กล้าเว้า บ่กล้าว่า มันจึงก่อให้เกิดภาพบรรยากาศ สิทธิ์พีเคถามแล้ว เด็กน้อยๆ เหล่านี้ก็ยิ้มกะหัวไปดีใจ แล่นไปหา แล้วเขาฮู้จักเต็นท์ธิดาลาวว่าจั่งใด ฮู้จักธิดาลาวอยู่นี่ได้จั่งใด อยู่ก้องใต้ตารางเวที คนนี้มาหา คนนี้มาเจอ ก็ไปบอกหมู่ หมู่นี่มาแล้วก็ไปบอกหมู่นั่น บอกกลุ่มนั่น บอกโรงเรียนนี่ แล้วก็กลายเป็นกระแสฮือฮาในค่ำคืนที่ผ่านมา แล่นกันมาเป็นกลุ่มๆๆๆ ท่านผู้ชม เอฟซี แฟนคลับ แหม สุดยอดอีหลีแหม ท่านผู้ชมเอ่ย นี่ละของจริง นี่ละของแท้ ของแท้มันต้องเป็นแบบนี้ ท่านผู้ชม เอฟซี แฟนคลับ ก็ขอฝากฝังเนาะ เรื่องราวข้อมูลข่าวสารแบบนี้ของธิดาลาว ให้ทุกคนกดไลค์กดแชร์แหน่เด้อท่านผู้ชม บาดนี้ไปเข้าช่วง เอฟซี แฟนคลับของน้องธิดาลาวอยู่ทางบ้าน หลังจากเห็นคลิปนี้แล้ว เขาเจ้าคิดแนวใด ข้อยจะไปอ่านคำคิดคำเห็นเด้อ คอมเมนต์แรกเพิ่นบอกว่า กะตาหมากมีบ่ล่ะบ่าวเค สิเอาไปเฮ็ดหยังเนาะกะตาหมาก ไปใส่เงินมาลัยหน้าเวทีบ่ ฮ่าฮ่าฮ่า ไปหาเคี้ยวหมากพุ้นว่าซั่น โอ้ย อ๋อ น่าจะบอกอันสิทธิ์พี่เจี๊ยบ บอกว่าคือบ่มีคนมาขอถ่ายรูปนำเฮาแหน่ พีเคก็ว่าเฒ่าปานนี้แล้ว ยังสิให้คนมาขอถ่ายรูปไปเคี้ยวหมากไปว่าซั่นเด คนนี้บอกว่ายอดเยี่ยมเลยครับ สุดยอดมากครับ ว่าซั่นเด อบอุ่นมาก ว่าซั่น คนนี้บอกว่า โอ้ มหัศจรรย์ ว่าซั่นเด ธรรมดาซะที่ไหน อีหล่าน้อย เสียงเสน่ห์ ว่าซั่นเด ป๊าด โถ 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 เอฟซีรุ่นจิ๋ว สุดยอด ว่าซั่น เอฟซีลิงน้อย คือหลายแท้ หลั่งหลายหลายเลย ว่าซั่น หลั่งหลายหลาย หลั่งมาหลายหลายเลย ว่าซั่นเด อยากมีรูปคู่กับธิดาลาวค่ะ ว่าซั่น คนนี้ เอฟซี แฟนคลับ ป๊าดโถ อันนี้คือการเคลื่อนไหวล่าสุด พ่อๆ แม่ๆ ผู้ใดเห็นคลิปนี้ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา อยากส่งข่าวส่งข่าว อยากส่งกำลังแฮงใจ คอมเมนต์มาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี